హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ తేజ ప్రాజెక్ట్స్. ఈరోజు మీరు చూస్తున్న ఎలక్షన్ కంపెనీ వెహికల్స్ అండి. ఇవి మన వర్క్షాప్ అనమాట, హైదరాబాద్లో. వర్క్ అయితే చాలా ఫాస్ట్గా చేస్తున్నారు, చాలా వెహికల్స్ కూడా చేస్తున్నారు. ఒకసారి మీరు చూడండి. అలాగే మీరు కనుక మన ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టయితే మన ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి, ఈ వీడియోకి ఒక లైక్ ఇవ్వండి. మీరు ఇచ్చే లైక్ వల్ల ఈ వీడియో అనేక మందికి షేర్ అయితే అవుతుందండి. చూడండి, ఇక్కడ అనేక రకాల వెహికల్స్ అయితే, ఎలక్షన్ క్యాంపెయిన్ వెహికల్స్ అయితే, రకరకాల వెహికల్స్ అయితే రెడీ అవుతున్నాయి హైదరాబాద్లో. మీకు ఎవరికైనా వర్క్ చేయించుకోవాలని ఇంట్రెస్ట్ ఉంటే మాత్రం తప్పకుండా కింద కనబడుతున్న నెంబర్కి అయితే మీరు కాల్ కానీ మెసేజ్ కానీ చేయండి. సార్ రిప్లై ఇస్తారు మీకు. మీరు ఇప్పుడు చూడండి, వెహికల్స్ అన్నీ ఇక్కడ మోడల్స్గా డిజైన్గా చేసి వర్క్ అయితే చేసి చెప్పడం జరుగుతుందండి. వర్క్ అయితే చాలా ఫాస్ట్గా అవుతుంది. చూసారా, వర్క్ అయితే కంప్లీట్ అయిపోయినాయి కొన్ని వెహికల్స్ అయితే. మీకు ఎవరికైనా కనుక వర్క్ చేయించుకోవాలంటే మాత్రం విజయవాడలో కానీ హైదరాబాద్లో కానీ ఈ కింద కనబడుతున్న నెంబర్కి అయితే మీరు కాల్ కానీ మెసేజ్ కానీ చేయండి. సార్ రిప్లై ఇస్తారు. మనమైతే మార్కెట్ కన్నా రీజనబుల్ ప్రైస్కి అయితే మనం వర్క్ అయితే చేసి ఇవ్వడం జరుగుతుందండి. ఇది క్వాలిటీగా, మెటీరియల్లో మాత్రం కాంప్రమైజ్ కాకుండా వర్క్ అయితే చాలా బాగా ఫినిషింగ్ అయితే చేయడం జరుగుతుంది. మీకు చూస్తే అర్థమైపోతుంది వర్క్ ఫినిషింగ్ ఏ రేంజ్లో ఉందో. పెయింటింగ్ కానీ, స్టిక్కరింగ్ కానీ, ఎలక్ట్రికల్ వర్క్ కానీ, సౌండ్ సిస్టంలో కానీ ప్రతి దానిలో అయితే ప్రత్యేకమైన కేర్ తీసుకుని అయితే మనం వర్క్ అయితే చేస్తామండి. కొన్ని వెహికల్స్ రెడీ టు డెలివరీ అనమాట, వెళ్ళిపోతాక రెడీగా ఉన్నాయి. కొన్ని వెహికల్స్ ఇప్పుడే వచ్చినాయి, కొన్ని వెహికల్స్ ఏమో మధ్యలో వర్క్ జరుగుతూ ఉన్నాయండి. చూస్తారా ఎన్ని వెహికల్స్ అయితే మనం వెళ్ళడం జరుగుతుందో. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్ యూ ఆల్. స్టే ట్యూన్ తేజ ప్రాజెక్ట్స్.